ខ្ញុំបាទអ៊ូចលនៃបដិវត្តកាឈូសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តកាឈូទាំងក្នុងស្រុកទាំងក្រៅស្រុកជាការតាមដានព្រឹត្តិការណ៍ជាតិនិងអន្តរជាតិតាក់ទងស្ថានភាពនៃកម្ពុជា ទីមួយមុននឹងធ្វើសន្និសីទកាសែតបញ្ចប់ទស្សនកិច្ចដប់ថ្ងៃនៅកម្ពុជាពីថ្ងៃ5ដល់ថ្ងៃ14មីនាប្រធានពិសេសនៃអង្គការសហប្រជាជាតិលោកស្រីរ៉ូណាស្មីតបានប្រកាសថាកម្ពុជាបានដើរមកដល់ផ្លូវបំបែកនៅក្នុងការអនុវត្តសិទ្ធិមនុស្សលោកស្រីបានបន្តជំនួបជាមួយលោកសខេងកាលពីថ្ងៃ13មីនានិយាយពីសិទ្ធិសេរីភាព នយោបាយនិងបញ្ហាប៉ុនធនាគារលោកសខេងសន្យាថានឹងធ្វើការស៊ើបអង្កេតបន្ថែមលើករណីបាញ់បង្ក្រាបថ្មីៗនៅខុំពីធ្នូស្រុកស្នួលខេត្តក្រចេះកាលពីថ្ងៃ8មីនាពីព័ន្ធ12ដែលសង្គមស៊ីវិលឯករាជ្យពុំអាចចូលទៅធ្វើការអង្កេតនៅទីនោះបានទេព្រោះអាជ្ញាធរមិនអនុញ្ញាតឲ្យអង្គការនានាចូលទៅដល់ទី នោះឡើយអាជ្ញាធរខេត្តនិងព្រះរាជអាជ្ញារងខេត្តក្រចេះបានបញ្ចេញរបាយការណ៍ថាគ្មានមនុស្សស្លាប់ទេមានតែរបួសប្រជាពលរដ្ឋ2នាក់និងរបួសទាហានប្រាំពីរនាក់គឺជាទំនាស់រ៉ាំរ៉ៃនៅលើដីសម្បត្តិប្រហែល10,000ហិកតា ជាមួយប្រជាពលរដ្ឋចំនួន500គ្រួសារចាប់ពីឆ្នាំ2008មកដីសម្បត្តិនេះត្រូវកូនហ៊ុនសែនហ៊ុនម៉ាណាលក់ទៅឲ្យក្រុមហ៊ុនយួនតាមសេចក្តីរាយការណ៍ដំបូងពីការបាញ់អ្នកស្រុកដែលរាំងស្ទះចរាចរណ៍ផ្លូវជាតិលេខ76A មានអ្នកស្លាប់8នាក់និងរបួស40នាក់ សេចក្តីសន្យាថានឹងមានការស៊ើបអង្កេតពីក្រសួងមហាផ្ទៃនាំឲ្យប្រជាជាតិខ្មែរអស់សង្ឃឹមព្រោះគិតកម្មនានាដែលតាក់ទងនយោបាយក្នុងអនិច្ចកាលពុំដែលត្រូវបានបកស្រាយបំភ្លឺបង្ហាញការពិតទេដូចជាគិតកម្មលើពិសិដ្ឋពលិកាលើលោកកែមលៃលើឈុតវិធីជាវិជាការគប់គ្របបែកនៅមុខរដ្ឋសភាឆ្នាំ1997 ការបាញ់សម្លាប់បាតកោផ្លូវវិញស្រេងបាញ់សម្លាប់បាតកោនៅស្ពានក្បាលថ្នល់បាញ់សម្លាប់ក្មេងស្រីអាយុ14ឆ្នាំនៅខុំប្រមាខេត្តក្រចេះសម្លាប់អ្នកកាសែតលាក់អ្នកភូមិ8នាក់ដែលរដ្ឋអំណាចបានចាប់ត្រូវបានលែងមកវិញតែ រដ្ឋអំណាចបង្ខំឲ្យគេចូលទៅបង្ហាញខ្លួនមួយខែម្ដងមួយខែម្ដងលោកស្រីរ៉ូណាស្មីតបានជួបមន្ត្រីកោចបផងដែរជជែកពីសិទ្ធិសេរីភាពនយោបាយនិងសិទ្ធិសេរីភាពនៃការបោះឆ្នោតពីមុខងារនៃកោចបលោកស្រីបញ្ជាក់ពីភាពចាំបាច់នៃលទ្ធិប្រជាធិបតេយ្យពហុបកដែលត្រូវតែមានបកប្រឆាំងគួរជាទីទុកចិត្តអាចចូលរួមក្នុងការបោះឆ្នោតបាន ពុំនោះទេកម្ពុជានឹងដើរចេញពីគន្លងសិទ្ធិសេរីភាពនិងលទ្ធិប្រជាធិបតេយ្យដែលមានចែងនៅក្នុងធម្មនុញ្ញអង្គការសហប្រជាជាតិនិងចែងក្នុងរដ្ឋធម្មនុញ្ញកម្ពុជាទៀតផងអ្នកនាំពាក្យកោចបហងពុធាថ្លែងថាទោះជាមានគណៈបកតែមួយក៏កោចបត្រូវតែធ្វើការរៀបចំបោះឆ្នោតនៅពេលខាងមុខ នេះដែរសេចក្តីថ្លែងការណ៍មួយក្រោយពីជំនួបជាមួយលោកស្រីរ៉ូណាស្មីតថាកោចបនឹងនៅតែដំណើរការនៅថ្ងៃ23ព្រំពួនកក្កដាពីពាន់ដប់ប្រាំបីដើម្បីរៀបចំការបោះឆ្នោតឬដំណាងសភាចោលក្រោយពីបានរើប្រែសភាបានសម្រេចកាលពីថ្ងៃ23ព្រំកុម្ភៈពីពាន់ដប់ប្រាំបីទោះជាមានការមិនទទួលស្គាល់ពីអង្គការសហប្រជាជាតិក៏ដោយព្រោះក៏ ចបកាត់ឡើងដោយភាគីកម្ពុជាពុំមែនកាត់ឡើងដោយអង្គការសហប្រជាជាតិនោះទេទាំងនេះគឺជាចម្លើយនៃពួកត្រពងអាខ្វាក់ហ៊ុនសែនដែលគេអាចនិយាយបានថាឆ្នាំណាគ្រប់នឹងព្រោះហ៊ុនសែនបានបង្កើតប្តូរផ្លាស់សារធាតុនិងសមាសភាព កោចបចាប់តាំងពីឆ្នាំ1998មករហូតថ្មីៗនេះ
việc đặt bàn châu cô châu bò tới chụp nạch mùi này rất thật thông mà nâng tiết phong. Tại ấy lấy bộ cô cho sử mạch chất này bạc sống cô cháu khi bán liên lên ở hai bị cô châu bò này. Sức bùn hốc xa lời thá, lúc xe Rona Smith của bàn chung cả nạc ca mạc ca oi mộc tam đán đâm nạ cái cô châu bò này. Thả ta ai kỳ rít rì ọt ní cư chạy cá bao bà đặt nuôi bao bàn cháu ông ca xa hạ bà chê chết tiết hai đâm bây thơ ở miền mưu là than bỏ chia thập tay chia sầm bỏ cái quan trở đòi ông ca sẽ hạ bỏ chia chết ông ca sẽ hạ bỏ chia chết mình thấy tranh ổ bài cỏ robot bóp à khoa hôn sản đại ca có bọt chết nên dùn à nà này cùng một lời cảm bỏ chia nụ tê ba cái trôn một thứ ông ca sẽ hạ bỏ chia chết trời kết cú bị chấp bắp cả nạ bạ thầm mây chấp bắp bỏ chân nào thầm mây bồ lý nà cô ba cô rết à vốt hát cỏ xuông mà hạp tay cỏ xuông thì ranh vật thô xét tạ cách lạ đám bay ở rơ à vây vây xa chết thầm mây cứ đám bay rơ sạp phía thò mà nôn rất thật thò mà nôn rơ tổ lạ ca rơ rất thà bị báo sạp phía bật sạp phía cồm bật xa khôm sẵn cắt khai khăn sọc lạ chết thầm mây làng vinh hai nâng rơ ở miền tổ lạ ca con tòa bổ lý nà cỏ báo ai kể riêng thầm mây lạ ni hai chìa tu sản nạ vi say này bà đề vật cà chục đại kìm mơ khơi tăng bì chân nam bì buồn đọc mùi mọc mà lẻ. Rương mà chôn về nè bạc làng đại bốc kê hơi rốt kịch. Đôi thamay nì sastra cha mà nè chmô xôi xà rết bằng riêng phía xa ông lê nơi xà con vị trí lại phụng bình bạn bạc làng bốc. Nhà chi mô tố, hai trái bàn mà hà chốn, bụt khả nê miên rộ bùa chi tùm ngôn. Hai cổ xá bàn đặc sát ra chá ní, tư phía bàn nằm mần tì bệt, rồi tê dùn tiết phòng. Ní cư chìa vắp bật thó, rì chìa phòl vị bà nê rộ bọp, ách khả nông chí liêng á, ní tê rát, ní dùm bạ bụa bốc rò lùi. Khả nông vắp bật thó, ní tôn đập hiệp, bụt mà hà chốn, kì lên tục chất lơ rót ẩm nạch. Lớp bổ lý đại thuê rộ bài ca đầm rơi tam cô bòm nong khrom nam muối chiếc ca bòm play khlai khlai cả bất bùa mà hà chôn lên tục chất tù la ca tê lế đại xì lối đại thuê ai nè khó khlai chất trớ thuê ai nè rộng cửa khlai chất nè chọc cục lạ con lòng màu chiêm dịp chiếc đầm nang riêng này bạc bởi chế chôn có trọc bác lán bốc nè chi mô tố hai rốt kết luôn này miên cả lần này mà hai chân chắp trao luôn một tô luôn tu là sập đáy là hai nôm khá liêu viê trao rõ hốt khá lạc bắt bóng chỉ vất tiệt phòng ni cứ chia chồng này chỉ có ai này rõ bóp à khá hôn sàn đây là vây ở vây thất nụ khá nông cần đắp đáy viê à khá hôn sàn đừng bạc bạc chế chân bái chế bạc ca thá à vây vây cứ chia sạc ca mập hiếp này bạc bỏ chăng ạ cả tệ bạn vật ca chung vô thà thế ngay là mùi ạ phạm này dụ rậm rơi hôn sán đằng trái bỏ chi chết mạch đằng mùi nó có ngớp chắp viên xòm lắp cháu bây xáy đôi bỏ ca nà mùi bạp ni chế phụng khán tê vua mập đó thằng ngày ni cứ ạ phạm hôn sán đại vật chế nè rổ hốt đằng cua xa viết đằng bạc bộ viết đằng ả nà này công dùn đằng mê mafia ốc nhá nẹ chá bám dốc đầy thư lý nơi Campuchia bỏ chi chết mạch chỉ nẹ chanh rõ hốt hai trời việt chê bỏ mát bỏ tích đạp bắn đá xá cực bê và lìa tay còm hăng lây bỏ chê chết khám ái nơi tài chê ngôm đỏ đài là hai rì xót xái bắn tích bà đông bắn tích bà đông khlang lang khlang lang mình trâm tay xâm đau từ rộng à khóa hôn sàn tèm nẹ nụ tê cứ xâm đau từ lư tổ la ca phong bỏ lì phong krom krua xa à khóa rì krom krua xa ốc nhà mafia đã bỏng plan bây chư con dốc đầy thị lý bì bỏ chết chết khmai phong cứ xâm đau từ lư bỏ chết chôn dùn à nà nì cùm mộc lư Campuchia nâng bỏ chết chôn chân vị nì dô cân đài mân cổ rốc chấp bắp kênh bỏ vang bỏng plan bây bỏ xa bỏng plan rai lưu cam ปุจีพองได้พรุ่งประเจี๊ยดกิจองกลมนมประตูสลายหายโปเกกำปองแต่รองกลัวสังคมท่าเจียยะท่าหายทั้งไงลามวยเกหนึ่งเมียนออกกะน้ำใบเงือบสองสักนี่เจียฉบับทอมเจี๊ยดพรุ่งบาดตึกปูขณะขลังรอบรอยองศานุตึกหนึ่งอาจบ่มปางกรอบฉนังตัวเจียดกรอบฉนังเทวปีโลหะเทียดทงนแบบนาก็ได้ตีนาเมียนกาเก็บสังกัดตีนุ่นหนึ่งเมียนกาเรือบ่มระที่อาจในเย็บบานทัชกิการสองสัก
ชุนรองครัวคือเจมันนุ่มแมนเจสัตเดชานเต้เกมเป็นการชื่อจับแต่งพลอยกายแต่งพลอยจัดจองจำเปียดนัตกาขนมปัจจุบันนาการนั่งกัดกูเตอร์อนาคตกา ปฏิวัติการชุบบานปลอมมาเมื่อเคยเจียยุบอกให้ท่าในกัมพูชาหนึ่งเมียนปฏิวัตินามวยการหลังเจียดนักฮัตแต่ยืนสมอ้อยเมียนปฏิวัติการชุบตัวเจียปฏิวัติขนมอาหังซามันยกกาสองสักทัวเจียมูลฐานสอบตามสกัดเปลี่ยนประดายในประพุทธได้ประชิดเจ็ดขมาเจียนักการพุทธศาสนาประหารเชียงไก่สับเพริ่ยรวยปลัวสับสไงนี้อาขวะฮอนซานนังระบบ บอกเวียเตยตัวตัวต้นกรรมหนังการิคนปีอันระเจียดเลือออมเปิดเพลย์ไซร์บอกกรมเวียพรวมเมียนกลางเงือบบาเบาปีครบตีฮะเมียนบ่มน้องชั่วเตลกาดังตุ่มและอาควาออนแซนปีอำนาจเตวิเลียเงือบบาเบาในประเจียดไม้หมดดอลไฮอาควาออนแซนเวียบานเล็บปอหอยปะสังครัวเจ้าท้าบานเฟือปะเดวัดปอพดัวรมล้มเวียตามปัดคือเวียเราเวียเราเวียสระไม้สระไม้ท้าเมียนสหรัฐอเมริกในปีกร้อยปะสังครัวเจ้าเวียท้าบังกราปะสังครัวเจ้าคือดำใบซันตะเพียบสะเทระเพียบนังอาปีวัดกัมพูชีตามปัดซันตะเพียบสะเ
ในประเทศจักรมานุไลตัวเจนในขนมปฏิกรมนี้หรือเสรีก็ถนัดดักนอมปกระลุยตรายต่อตัวตัวตัวจวบกกหรือโจชังปีลำไนปมแมนโดยขนมระบบอาควะฮอนแซนได้ปั้วเวียจะถนัดดักนอมรัวตรายต่ออาขนมลิตตอนดับเพียบ นุตีให้อาควะฮอนแซนบาดเจ็บเจ้าแก้มสุขาถักบัดเจียดได้พอตังเลนเนียปมต้อนบังหางฉบับล้วนละลายเต้แต่เวปราดัดมันตีประเทียนตุลาการกัมพูอารมณ์เลยปะสังครัวเจ้าเจ้านังดอกโหดสถิตเสรีเพื่อเพื่อนนโยบายปีธนัดดักนอมปะสังครัวเจ้ามารอยดับประบายเนี่ย ทำไมนิติเวียบัญชีเอากระทรวงมหาดไทยนั่งกระทรวงยุติธรรมทั่วสำนักเรื่องนำใบดังสามรังสีปีบัตรขบัตรเจียดรองกัดขายบุญในเพื่อไอซานในการปะเจี๊ยแต่เอาไอ้มงแต่งยาเดียในโลกกกซอติปีในสหรัฐอเมริกโลกเร็กทิลเลอร์สันรัฐมนตรีกระทรวงการบอร์เตสเตรียมบานโลกประเทศในตะปันใดโดนัลด์ทรัมป์ดอกฮอตปีดำไนให้ได้จำนวนดอยโลกไม่พอมเพโอในยุคแพร่เงียจารกิจซีไอเอโลกทรัมป์นั่งโลกทิลเลอร์สันเมียนตัวสำนักวิสัยข้อเนี่ยคละคละปีเรื่องปะระมันโนในอิรังนั่งปีปัญห
ធ្វើជានាយកCIAចំនួនលោកម៉ៃផុំភេអូគឺជាត្រីទីមួយដែលកាន់ក្តាប់គ្រប់គ្រងជានាយកភ្នាក់ងារចារកិច្ចCIAអ្នកខ្លះចោតសួរជាមតិថាតើលោកត្រាំអាចជាមនុស្សគួរឲ្យទុកចិត្តឬជាមនុស្សដែលគេមិនអាចទាយទុកជាមុនបាន លោកត្រាំកំពុងសិក្សាពីការដាក់ពន្ធគយលើទំនិញរបស់ចិនហកសិបកោតដុល្លារដែលហូរចូលមកសហរដ្ឋអាមេរិកជារៀងរាល់ឆ្នាំអឺរ៉ុបនឹងពិចារណាលើវិធានការគយដែលសហរដ្ឋអាមេរិកដាក់មកលើអឺរ៉ុបដែរលោកម៉ាក្រុងថ្លែងថានយោបាយតម្លើងពន្ធរបៀបនេះនឹងធ្វើឲ្យដៃគូខូចប្រយោជន៍ទាំងអស់គ្នា รัสเซียนั่งอังกฤษกำลังเปลี่ยนตำแหน่งเคลียร์ขนมเรื่องอดีตจารกิจรัสเซียมาแนะนำกองสไลด์ได้มาร่วมในอังกฤษให้เตรียมบานประเทศรัสเซียดักทำบัมปอลเชียซาดเทียเธอเอาใส่ประสาทตรุดตรมรหดลอสลับรัสเซียบานปะเดซัดตรงเวอร์นี่เอรอบบานความเตรออังกฤษนี่คือเจียตุ่มลบ ในประเทศคอมมิวนิสต์เมียนรัสเซียกอเรคังเจอและได้บานสำหรับอดีตศัตรูหรือพเนงเงียจารกิจได้รถขลวนหมกรวนในบอร์ติโดยปราซาลเทียสำหรับสไซประสาทอังกฤษบานบันดังเนกาตุรัสเซียมาภายในให้ประกาศท้าสมาชิก
ปีเมื่อเดือนมิถุนายนปีพันห้าร้อยหกสิบสี่ในรัฐบาลปีบานหนึ่งริจวงอังกฤษนั่งปุ่มเตยโจรวมปีที่ประกวดบาตรวจ นายออสเตรเลียลูกมาร์คบัตเลอร์สอเซเตอร์ลูกนายกรัฐมนตรีออสเตรเลียมาคัมแทนบุลสมอ้อยเจเจเจมวยประเทศกัมพูชีดัมเบลออยฮอนซานดอกครุนทอยกรายมกประกันยกสถิตสไลเพียบลัทธิประชาธิปไตยมกอันวัดในกัมพูชีวิ่งให้สมอ้อยต่อแรงการศึกษาและแอตแลนต์ลึกแรงบอมรามเฟิร์นโยบายเลือกชนะดักนอมปะสังกรูเจ้ามาร้อยดับลำใบเนี้ยนังอัดงัดออยปะสังกรูเจ้าเมียนสถิตเฟิร์นโยบายเจ็บปะประชังลางวิ่งคือโจรวม การบอชนาทในไงมาไปประมวลการกระดาปีปอนรับประมัยที่ใบในอังกฤษได้ลูกศาสตราจารย์สตีเฟนฮอว์คิงเนปราดอลลาร์ใบชั่วในรูปประวัติเชียบานตะตูลมรณะเพียบขนมอายุเจ็ดสิบประมวลชั่วโลกบานสอดเสียเพิ่มดอลลาร์ใบมวยชั่ว A brief history of time หรือประวัติใครมวยในอายุกาลสกอรีประวัติดอกใครมวยในเปเวเลียประเทศฟิลิปปินส์บานสำหรับดอกคลอนเจนปีสันติสัญญาตุลาการประมตอนอันตรายเชียดปลุกปัจจุบันมนุษย์รบปอนและกำปองรองครุสลับขนมนโยบายประชังเครื่องเย็นระบบประเทศในแต่ประเทศดูแจกเต สมบัติทานลูกดีแตกเต๋บานจบสนาวเชียประเทศในแต่ประเดี๋ยวปลุกบานสัญญาทานดังบังคราบหรือปัญหาเครื่องเย็นในประเทศฟิลิปปินส์อ้อยบานในออสเตรเลียลูกชายอีเลนเพียสันในยุในอังกายุมันไรวอร์ออสเตรเลียบานสมอเมดักนอมครองจมนุบ ออสเตรเลียอาเซียนเลือกเยาการมลบสถิตมนุษย์ในครองประเทศอาเซียนมาเจาะเจาะพวกลูกชายบางห่างท่าแต่งในฟิลิปปินส์ในลูกด้วยแตกเต้ในกัมพูชีในฮอนเซนในมียันมาและครบครองโดยแต่เฮียนนั่งแนสไรองซานสุขชีในประเทศไทยครบครองโดยแต่เฮียนในมาเลเซียในสิงคโปร์ในเวียดนามในลาว คือสัตว์สังแต่เจ็บประเทศในบ้านบ่มปีนรมลบเลยสถิตมนุษย์เชกาลอลูกมาคมเทนบุลเทรจเจจเชื่อมวยอาเซียนปีอะปีบาลกิลอปีสถิตมนุษย์ปีหลักที่ประเทศตะปไตพ่องมันเตรียมแต่ในเยปีเศรษฐกิจปีซ้อนแต่ศกนูไลคือในปีจุ่มนุ่มคเนียปีทั้งไงดับลำเปิลและทั้งไงดับลำใบมีเนียปีปอนดับลำใบในสวายเรียงอ่ะเนาะสลาคม บานก็หาสหกรมอันโดงตรอบใบบนเนี่ยสะสัวทาตาเนี่ยน่าในปีกลอยขนองเก๋ได้บานนอมยัดตะดะในกรอซ่วงเรียนเรียนในพนมปิงในภูมิบานทลายตาคือจักรกลุ่มเรียมบำบัดสมารได้มันอันยัดเอาพวกเกจเตียนได้ทลีได้ครวนบานบัดบองนุเตให้ใบเชียกลุ่มเรียมท้าพวกเกช่วยปะเดวัดปัวหรือจรณาสองครูเจ้า สลาคมสวัสดิ์ท่านและน้าเดลน้อมตระหนักให้ไว้บานเชียสควอลกันไล่ตระหนักสมชมเรียบท้าสะกรมแบบไพ่ประมุ่ยมอกปีบวนขาดเมียนประเชียปรัดใบรอยเนี่ยบานตระหนักในตีสไดกากระนั้นรัฐมนตรีนั่งกระทรวงเรียบจำดันใดนกโกรุปนิยกรรมการปิดงานดับปีมีนาปีปอนดับประบายเมียนคเนียใบรอยเนี่ย หายหนึ่งสหกรมอันโดงตรอบใบเมียนคเนใบรอยเนี่ยตายปุ่มบานลางบัดดาวพลุ่มปิงแต่งออกเนเตตรวจตรวจอัญญาเท้าจราจรห้ามขวัตถ้าอนาคตกัมพูชีได้ทัดกรามอนานิคมยวนกรามอำนาจประดิษฐ์กาอำเภอปกระลุยหนึ่งกรามตงงวนวินิยกในประเทศจันได้เมียนเพียบอะนิเตรัตครบวิสัยหนึ่งคลายจะยังหน้า เชียงรอยฉน้ำเนื้อขายมีเนียนี่แต่งแต่เล็กหรือปีเรื่องนโยบายนั่งประวัติการปเจี๊ยสในปีทั้งไงรับประบายมีนาเหมือนปอนประบุรจัดพรวดจะทั้งไงรวมเล็กกับนัดในระบบสาธารณรัฐสเพียขมาเป็นอุบานตมเละไรเสียหนุได้โจได้โจเชิงเจียมวยยนหันน้อย อนุญาตออยเมียนวัตเมียนตอบยวนหันน้อยในเลือดตักได้ขึ้นมาดำใบเตวียยวนคางทะบงบรรทบเมาขมาบานสลับเชิงใบเลียนเนี่ยได้คลายใจเจ็บปัจจุบันเพียบเจียเรียงรอทั้งไง
คนแซนเว็บบรรโตเจสหรัฐอเมริกาบรรจมเละกรอบใบลือกัมพูชีหายบรรโตเตี้ยยกบ่มนอลพรำรอยเลียนดอลลาร์ปีกัมพูชีหาโดยเชียสหรัฐอเมริกาบรรยกเหนียวยัวมาเวกบาลขมายหายเตรียมเตี้ยเอาขมายซองดำไล่เหนียวยัวเพราะคนแซนเจ้าตาลูกลนนอลบางใช้ลอยปีสหรัฐอเมริกาประหายเชียงปีลอยเลียนดอลลาร์มกเต็งสเปียวดคนแซนในแต่บรรโตเจสหรัฐ อเมริกาบานเทอร์รับประหาต่อมและดักเซฮานุจะเอากราวข้าวระบอบเวียแต่ตามปิดฮอนซานเว็บเมืองไงเมืองเท้าแต่งเซฮานุแต่งเซฮามันนี้ระโหดดอลเซฮานุบานเกิดรถตกไปกังหอยสลับ ดักแกงเบ็ดโดนตีนุเจ็ดพองคนสั้นเว็บบานรถโจไปมักกี้ได้ยกและท้าดักเสียนุบานอัมเปียวเนี้ยปีไปกังเอาเวียโจไปมักกี้ตามปัดเวียโจจะเถื่อกาจะมวยปอลปอดรวมคะแนนสำหรับประชิดเจ็ดขมายหนึ่งจามนายแข่งการตุนเลมิกงในสมัยนุ้ยหายเวียกอกบางขบอดกรมปอลปอดรถตุโจจะมวยยวนฮานอย ได้เก็บจำเชิงปลวนกองตัวนำใบโจมาลุกลุยประเทศกัมพูชามนทั้งไงปีธนูไม่ปวนประบุรจัดสับประบายมาแล้วแต่ให้สำเร็จฮอนแซนเชียร์ซิมบานยกทั้งไงปีธนูไม่ปวนประบุรจัดสับประบายทั่วเชียร์แล้วเอายวนโจมออกเวียกรมขมากรหอมปลดปลดระหดเงินใจจุ่มเนี้ยในทั้งไงประเปิลแมกกาไม่ปวนประบุรจัดสับประบุน ตาอาควาออนไซน์เป็นได้จุ่มแปะคนยวนฮานอยผลมันเตี้ยให้เวทเตยซองอ่ะไว้เตี้ยซองผลมันชนามเตี้ยเติบจอบยศชนะดำใบซอกซองเต็บเพียบไอกระเรียกปรนับเพียบตัดได้สถิตใส่เพียบในประชิดเจ็ดขมายอาควาฮอนไซน์ก็บอกเชียดหนึ่งยวนฮานอยเตยแต่เจ้าเชนปิดกัมปเชียจะได้คาดตามเอาไว้ได้เมียนใจเนาะขนมเกตรมเพียงปารีมาไพใบตุลาไม่ปลอมพรำบุรีใกล้สมุย ประชิดเจ็ดขมายเมียนการในยกระรมดอกกัมปเชียอ้อยบานไอกระเรียกตะตัวบานปอนะเพียบตะได้นั่งตะตัวบานสถิตสไรเพียบครบแบบยางดำใบรัวขนมประเทศไรไอกระเรียกประชิดเจ็ดขมายครบเพียกีไตรไตโจรวมขนมการมดอกเงือบเทือปะในวัดกาชุกแต่ออกเนี่ยเติบเจกาดอกสายซอมรมอหังสากรมตราดอยอันตรายจิต เมียนองกาสหประชาชาติเอรบสหรัฐอเมริกาให้นำไปรู้ขนมซอกซอนเดเพียบเชียมวยบล็อกเนียนเนียแต่งอ้อนั่งประเทศจัดค้างขนมซอนเดเพียบสกดมรุมเนียบาปมดจโนเตทั้งไงนามวยกัมพูชาหนึ่งสกอลปะเดวัดฮังซาแบบนามวยเจ็ดดักฮัดหมกดอกเป็นนิพันธ์วัดกาชู บานสอบใส่อ้อยประเจี๊ยดขมายอนุมัติยกวิธีอหังสาเงือบรมดอกปีอนานิกรมยวนปีระบอบประดิษฐ์กาขนมซ่อมเตเพียบรัวปฏิวัติประกาศชุกโยธาคือเจี๊ยดตัวสนะวิสัยได้เชิงมอกปีกลุ่มนัดสมาร์ไดสนาหาเจี๊ยดสโลลันสถิตสไรเพียบในกรมเนี่ยซาเทระนารัฐขมายจำนวนลุกลนนอลปีทั้งไงดับรำใบมีเนียไม่ป้อนรำบนไรจัดสับอันจังหายบานเจียนในทั้งไงดับรำใบมีเนียปีป้อนดับรำใบนี่ปฏิวัติกาชุกหนึ่งสมาคมเนียเนียโดเจียสมาคมเต็มนิมิตในหลุกก้อยวันนะสมาคมกาเปียม
และนั่งรวบรวมคะแนนเพื่อปฏิปิสาโพชเนหาไงตรองในเชียงกรองปารีน้ำใบรมลึกอนุสาวรีนั่งบรรลงบรรลากรมนัดซาเทระนรกนิยมในกัมพูชียงตามปัญหาได้ยังเรียบรอบหมกคละคละนี่ประเทศจะทำไมนั่งไอ้ดอกไซบ้านปีมาห้าพันตรายบาสันเชียติมวย กัมพูชาเมียนไอเกเรตไฮอาจจะตัวบานโปรในประเทศตะไดที่ปีบาประเทศเจคมาเมียนวัปทอกรบชบับรวมในขนงยึดแต่ทอสังกุมได้อบรมเอาเกสกัวซามกีเพียบเราเวียงคะแนนหนึ่งคะแนนโปรคือบากัมพูชาไอกรบบานหนึ่งสถิตมนุษย์นั่งสถิตเจมูลฐานสถิตนโยบายสถิตลมในฐานสถิตบังการสมาคม การรวมประชุมสถิบัญชีมาเตถือปาตกรรมสถิพดอลนังตะตัวบานเนปอดเมียนเชฟแซบานสถาบันรอดเนเนเมียนเพียบไอเกเรตโดยเจตุลาการสเพียรัฐาปิบาลกองตัวปรินโกบาละ
แต่ไว้ไว้ข้างเลยนี่หนังการเป็นบ้านเปียตัวแต่เมียนกาประตูปะในวัดกาชุกเจ็ดไรขาดปลัวคือเจ็บปะในวัดแต่ถอยดาวประเจจิตเชื่อมวยประเจจิตดำใบประเจจิตที่มวยเพียบไอกระเรียกหนังปรณะเพียบตะใดในกัมพูชีคืออาศัยเลยชันแต่บรเตคืออาณาในกรมยวนได้เตยแต่ชกเชียนเปียนเลยกัมพูชีทำไมเตยแต่เลิกยกปัญหาปรณะเพียบตะใดเตยองค์การสหประชาชาติคือพลังแต่กรมประชาสัมพันธ์ซับเอาวินิจฉัยดอกสายตามระยะตุลาการยุติธรรมอนประชาชาติโดยเฉพาะคืออาศัยเลยสมัติเพียบนั่งเพียบสมอตรองสนาหาชีตในแนวดักนอมขมายนั่งอาศัยเลือเพียบสมอตรองสนาหาชีตในคณะดักนอมปะสังครัวเจ้าพองได้ขนงโลเซกดับกลับอำนาจมูจิวัตหนสานเวบปนปองจับการสขาดักกุกมาลองรุ่ยบอกให้ปีเรื่องการสขาเมียนสไลคร้อยเมาหนสานบานเจ้าการสขาถักบัดชีตเมียนสหาอรัตอามริกในปีคร้อยดำใบดูรมลมรับภาพิบาลเวียเวียปมจวนเราพอตังฉบับลอถกรรมสขากบเจ็ดพองดำใบปุ่นยลอันตรเจ็ดในประเจ็ดขมาเวียกอบรัฐดัตมันตีประเทียนตุลาการกัมปูลให้เชียสมาชิกในคณะกรรมธิการมาชัมปะประเจจนยวนเอาเชิงซาละกรัมรมเลียปะสังกรเจ้าหนึ่งดอกโหดเยาอาสนะดำนางเรียกรมประชาคมขาสังกัดสรกคันเชียงปรามปอนไปใจใจอ้อยปะโตรปองได้มันบานสดตัวสำเร็งริยกตกจากอาสนะในปะประชาชนทำไมนี้หนสารปรากระทรวงมหาดไทยนั่งกระทรวงยุติธรรมอ้อยดังซ้ำรังสีปีบัดขบัดเจียดพรัวซ้ำรังสีบานซ้ำระยะถากัดขาดบุญแต่เอาอยุนมงตัญญาเดียริลูกกกซอจอกรวนเวียได้บานกัดกอตรอลนั่งกัดปรมดานทำไมแต่เอาอยุนตามสันติสัญญาทเวเพียกีมือป้อนประบุรจัดและประบุนมือป้อนประบุรแปดสปีมือป้อนประบุรแปดสบายนั่งสันติสัญญาบำเพ็ญบรรทายปีป้อนพรำตาฮอนซานไตรแต่รวยกลุ้นหายเมียนสถิตรวยเจนนายโยรัฐมนตรีรอโฮดอมมุจิวัตขนองนิตอนตะเพียบรื้อพระปัจจุบันนาไวไวดาคนสารมันเถื่อคือเลือมูลฐานเชื่อสันติสัญญาเทเพกีขมายวนอายุเตท่อนั่งชาวเลือสันติสัญญาบำเพ็ญบรรทายปีปอนปรำได้ฮอนแซนมันกลุ่มเรียมออยไลซ์ไซฮามันีไลซ์ไซฮานุเจ้าฮัตติคาบาปุ่มนุเตเวียนงรมเรียจินยมออยไตเจียซาเทระนารัตพรวนนโยบายชนะชนะระบาอาคาฮอนแซนคือวัตถุฉบับออยบางครองมวยแบบปริพไลรวดเวียยกบอกอาณาวัตโดยบัญชีเตยตลากาเตยกระทรวงมหาเตยเตยกระทรวงยุติธรรมละดำใบบองกราบจับเนี่ยประชังรีแอเนี่ยกองตระเวียคือเกิดคอมสไลท่าระบบออนไลน์เจอระบบอนุวัตฉบับรูลใบลอบาปุ่มเฟอร์โดยชัดเต้การประเทศดังคล้ายเจอรัฐอนาธปไตยท้ายคือจะการกูรบฉบับดำใบบองกราบประเทศเจ็ดขมายแต่งมุ้ยนกเกลละมอมดาวเปลประเทศเจ็ดขมายนองเงือบบะเบาเทวปฏิวัติกาชุกดำใบรมดอกมิตรภูมินางรมดอกประเทศเจ็ดขมายครวญไอหายบาฮอนไซน์เลิกกัดกอตรอลออยุนให้เวียอนุญาตออยุนบ่บังโกโจขนองได้ขมายเล็กก็ไปเห็นอาหางทากรรมปะเชียปุ่มบานบับบังได้มวยจำอามแต่ออยุนเต้ตาพรวงเวียควักแรกมาค้างเติมเวียมือผมเคยหรือก็เวียมือผมเคยพรวงเวียทั่วเจ็บควักแพร่แต่งซองข้างโดยในระบบอาควักสับไงเลิกกรรมปะเชียคือเจริญบ่กบดเชียดและกาปมันเอาประเจี๊ยดขมายดังลือเอาไว้ไว้ได้น้อมเอาคอยประยอยปะปุ๊กกรมมาฟยาระบาเวียพระเวบานเทวชบับดำใบจับขมายนัสนาเจ็ดดักกองกาสหประจีเจ็ดปนยลเวียธาชบับนิมวยนิมวยเกตรายตายปิเพียซาเจมวยครบเพียกี้อ้อยบานหมดจอบครบจรงจรอยมนังสำรัดอาณาวัตตามสเพียเรียกคำสลายอ้อยประเตอาเซียนกลมลูกไดโจขนงไตขนงกรรมปะเชียอาเซียนเกปมเฮียนลูกไดเต้ปรัวและคันติกะสมาคมอาเซียนห้ามประเทศในมวยในมวยลูกไดโจไตขนงในประเทศสมาชิกเวียสลายอ้อยไปพบโลกกลมโจลูกไดไตขนงในกัมพูชาได้คือดำใบตกอ้อยเวียจีจวนประเทศเจ็ดขมาขนงธนาเวียเชียจนพลัดกา
ให้กรมครัวซาเวียฉบามยกในทะเลเชียดในทะเลประเทศเชียดหมกเพื่อจะสมบัติตัวครวนดำไปไปอาจประพฤติอำเภอปกครองรวยให้ไปอาจสมกรลมเฉียมวยมาฟยาบ้านดาวเสรีขนงนิตรอนดับเพียบดังนี้ให้เจียบบประหัตน้อมอายตุ๊บปะในวัดกาชูเจียดักขาดที่ปีพระบาประเทศเจ้าขมารัวขนงนิตรรับตัวบานกากรุปสถิตมนุษย์เติบ ประเทศเจ้าขมายสงบชัดปุ่มเมียนกลุ่มนักเชียนนิจองกลุ่มนมสองเซ็ตยกตัวตอนเลยธนาดักดองขมายปัจจุบันนุเต้ใต้สับไงประเทศเจ้าขมายรวดโดยสัตว์เดินชานขนงรบบอบไอขนงเชียงเกณฑ์นอมคณิจองกำหังเลยรับอำนาจเจริญรอทั้งไงปวรรดรอบร้อยเนี่ยในคมปีธนูสลกสนวกหัดกระเจได้เติร์ดแต่เชียนรอบร้อยเนี่ยดับแต่หนังกับบำพรางลำน้ำจำกา คลายเจ็ดชนเพียกรวนครองสลบอัดบายอัดตึกอัดเตะอัดจมเร็วคลาสสมวัดเนื้อคลาสสมเตะสำนักเชื่อมวยเนี่ยจัดค้างรับอำนาจบรรทมแต่เหมือนดอสลายปัญหาในทริปเตะสมบายจมในอาหารบักเกตเต้แทนแต่งหามันอ้อยพวกเกจุบจมเคลียร์พวกคลายเกคลายเชื่อประพบถ้วยปะในวัด แบบนามวยมาเกตตัวบานในการกรุบสถิตในเพียบนโยบายนุประหารเจ้าประชิดเจ็ดขมาไอรุนอคโนงสกดมรุมมณีสามกิเคลียร์พรุ่งนี้ชนะนโยบายขนงการบอชนาทเสรียุติท้อเกี่ยวกับเจ้าขมาเนจันเกี่ยวกับเจ้าขมาแต่งออกเนี้ยเกอชัด เกคือเจียมนุษย์เสียบาเกตตัวบางการกรุบสถิตมนุษย์เจมูลธานเชื่อสถิตลำเนินธานรีสถิตบางการสมาคมนิยสได้จูประจุมเทวปัตตกรรมสอเสละนู่ต่างออกคณิเจปรัตนังบานทูตรุ่งปลัวปัญหาต่างออกเกปมอาจดอสไลบานแต่มาดองเต้แต่อย่างเฮาหน้าก็เกสดับอยู่บอกเนี่ยแต่วิ่งแต่เมาให้เกยุลธาตาปัญหานามวยแต่ไรดอสไลมุนปัญหานามวยแต่ ดอสไลเชี่ยบรรทบคือการจะเจ็ดคณีขนมสเปรย์ไรโน่ได้จากการจับดามรกดับนอสไลรีไอสติพดอลนั่งตะตัวปอดเมียนคือเจียจอมในอาหารสำรับจันจำครัวบ้างปลัวปอดเมียนแต่งอ้อสำรับจันจำสมารได้จันจำวิจารณ์ในเงียนในมนุษย์เจียด บาเกตตัวบานปอดเมียนครบครวนครบชงชโรยนุเกนังปุ่มสเลเรียนเราปอดเมียนทำไมเตี้ยไล่บาเกตตัวบานปอดเมียนกบครวนคือเจ้ากากรบสถิตมนุษย์รวบรวมพบปอดเมียนนามวยปุ่มอายบ่อนล้อมโคสนาเอาเกยุลเขาเปียไว้ลายเกบางยุลนุไล่ตากรรมปเจียไอเลสากาเปียบานในไอกระดิจเพียบนังอาเพียกระดิจเพียบในสถาบันเนเนริเต้โดยเจต รัฐาภิบาลสเพียได้บำราบรรลุสิทธิ์ได้บำราประยอยรวมบำราเมตพุ่มบำราประเจเจตขมาขนองสะมาเพียบอาเพียกระตะเพียบให้บากองกำลังเนียนเนียโดยจิตตัวปริญโกบากองเรียวัฒน์คลายเจนกาเปียประเทศกาเปียสันติศกโนประเจเจตขมากรบมาจะท่านหนึ่งรั้วขนองสันติศกสเทระเพียบแต่พลายจัดแต่พลายใกล้เมื่อใครสังคมแต่อนาคตให้สังคมท้า คนใจจุ่มนอนกระดังคลายเจสอโซตรวจตรงเชียดน้องปลาในบัดทางเลนนี้ปะเดวัดกาชูนังเตยแต่การลางเจ็ดไรขาดรัวดำใบช่วยเอาไออาณาในกลมยุนเช่นปิดกัมปเชียพดอไอกริดนังโปรณะเพียบตะไดเอากัมปเชียนังประชิดเจ็ดขมายฟาดเวิร์ดกาชูคือดำใบรุมล้ม ระบบขบเจียดประหลัดกาอะมนุษย์ทว่าอะนิเตรัตโดยระบบอาควาออนไซน์ปะประชิดจนและบานปรับรัดตรงเวอร์ไพรส์ไซน์นอลิติกาขนมปัจจุบันกาลังเตยอนาคตกาเสียบานเตยนังระบบ ปอลปฏิปีหายดำใบเทวสกรรมมาเพียบรบแบบยางเฉมวยอันตรายเจ็ดนังประเจี๊ยดบำพลายรมลุ่มระบบกบเจ็ดประดักการนี้เอาเช่นปิเตสเพียบนโยบายขมายดำใบบานตะตัวสัตย์เฉมูลทางครบแบบยางตามกาเทวนโยบายบำราการเพียรนังประเจี๊ยดก่อสร้างไอกระเรียดนังกาเปียปรณเพียบในการประเจี๊ยดสอบตามกิจกรรมเพียงปารีมาไปใบตะลา มวยปลอมปลอมบ่อไรกายสมวยปลุกปัจจบันระบอบอาขวะเดชานเวียกลมปงกรอบกรับอำนาจดำใบบังตอปุดปงวงตระโกเวียในเรื่องการปีบัตรวัดกาชุกก็หนึ่งเมียนกาปรงประยัดปีสกรรมมาเพียรในปะสมกรลมกบัตรเชิดสามราศีการสขาได้ปลัวเชื่องมาภัยชนะมาให้ได้สมกรลมกบัตรเชิดปลุกปะสังกรเจ้าก่อนลองหมกนี่
ប្រជាជាតិខ្មែរជំរុញឲ្យប្រជាជាតិខ្មែរជួយជាមកមៀតចូលភ្លើងចូលរួមបោះឆ្នោតឲ្យពួកគេតែទីបំផុតពួកគេក៏ក្លាយជាអ្នកសុំក្រឡុំក្បត់ជាតិហើយឆ្លើយប្រាប់ប្រជាជាតិខ្មែរថាគេគ្មានជម្រើសបានវត្តការឈូកត្រូវតែតស៊ូប្រឆាំងនយោបាយចក្រពត្តិសេដ្ឋកិច្ចចិនថ្មីព្រោះបើប្រជាជាតិខ្មែរពុំមាននយោបាយច្បាស់លាស់ការពារប្រយោជន៍កម្ពុជាទេនោះចក្រពត្តិសេដ្ឋកិច្ចចិនថ្មីក៏ដូចជាមនោគមវិជ្ជាចិនក
บายกายลมอชีวเพียบในประเจจิตมาอ่อยบานรงเรื่องคือเชี่ยสธิสไรเพียบในประเจจิตมาสรบตามทอมนุนองกาสหะประเจจิตที่มันจบปัดวัดกาชุกไตรตาปีนัดปิจารณาเลยเราบอบริจินยมแต่ปัจจบันหะโดยเจรบบอบอายองจำแต่สีแปะตรปองเราบอบอาควะหุนแสนดัดกาบำราอาณาในกุมยุนประเจจิตมาทรบสรลังเราบอบริจินยมแต่คือเราบอบริจินยมเต้ได้ขบัดประเจจิตมาพรัวอนาคตกัมพูชาอาศัยเลยไอกระดิ่งโปรนาเพียบเชี่ยดำบงสั้นปฏิวัติการชุกได้เมียนตุ่มโนเตเลมโนกัมพูชาสาธารณรัฐไต้ดังปรายุทธวิธีอหังสาบำราสถิสไรเพียบสอบตามทอมนุยองกาสหประชาชาติสอบตามสกฤตไทยการเจสกรในสถิมนุษย์นังกรุบฉบับอนตรเจตเนียดำใบบอมตุปะในวัดกาชุกในกัมพูชาปกติอย่างนั้นดำไปเอากัมพูชาคลายเจอระบบนิติรัฐเติบประชาชนมาอาจจะสากาเปียสันติเพียบสันติศพเพลย์จัดเพลย์กายรู้ในขนมนิติรัฐเมียนสเทระเพียบและซาสันติเพียบในขนมลำบอนในขนมปิภพโลกดำใบอาภิวัตประเทศปฏิวัติกาชูเมียนเพียบจำบัดสำรับนอมมกในหลักที่ประชาธิปไตยชูนประชาชีพมาหนึ่งเตรียมเตี๋ยไอ้เกลี้ยงปรนภพได้ปีอาณาในกรมยุนเจ้าวัตเมียนได้หนึ่งตุ๊กเจ้าได้คัดในกัมพูชาเจ้าปะได้วัดกาชูปลัวระบบขมายกระหอมปลปอดหนึ่งระบบขมายกระหอมหอนซันปลปอดติดปีกรันแต่เจ้าระบบเมจาวหลักกาขบเคียดได้นอมเขี้ยเชฟประติดดับบรรดาสาเลือลูกลนนลลูกสริมตะเลือมนุกรมเจ้าสาเทระนารับปลัวเกกรบตามดักไซหันุตามมโนกรมวิจิจันยวนกรบตามมโนกรมวิจิกรมนี้บำพลายเมตภูมิไอ้บำพลายสกสันตะเพียบสถิสไรเพียบในประเจจิตขมายปัดวัดกาชุกคือนำใบเทเอไอ้กัมปเชียเมียนสันตะเพียบสเทระเพียบสันติสกนำใบแตงออกเนี้ยดาวแต่เราตื้อดาววัฒนเพียบสำรับสกประแมงกลในประเจจิตขมายกรบมัจจทานนำใบแตงออกเนี้ยสบายชัดรวกนองซ้ำมากี่เพียบประกวดประแจงคะแนนแต่งขนมวิสัยสัตกัจแต่งขนมวิสัยนโยบายให้รวมรัวในขนมยุติท้อสามกี้นังวับปะท้อสัจเพียบชุมเรียบเรียบบองปอนจนรำเพียดได้สลับวัชุปปฏิวัติกาชุปแต่งขนมสลบแต่งกลายสลบสมออกกล